Chùm ngữ rư đông trồng màu. Rư đông trồng máu cứ chỉ cả đọc sách nông trồng máu mùi prop hết. Đại ai cả làng bán đại xa cà rò lị ram ráy. Rư ai đại xa mê rộp sách rư allergies chỉ đàm. Mùi, mù là hết bằng coi chùm ngữ rư đông trồng màu. Mù là hết bật bà cót này chùm ngữ rư đông trồng máu nâng mình toàn ai đăng thá. Bạn đã mọc bìa với muối cho ba lo nè lòi tì. Còn tại ai đăng thá, vì ai bằng co một pi cà rò lị trong một ram ráy đầy xa allergies, nâng đầy xa mê rốt bằng co một chùm nôn tai bàn nô. Đại ai vừa áo đọc sách rư đông trong một ní cả làng. Chùm ngữ rư đông trong một thị trán, miền ca rùm xóm thân ní chùm môi nâng chùm ngữ đợt tây tiết, đại miền đôi chía, nẹ chùm ngữ pra nam prophet aspirin mình bán, nâng nẹ chùm ngữ miền chùm ngữ hợt. Hai viết có bằng đàn một pi allergies phong đài. Tớp chiên từ đó miền rư đông trầm mốc ní. Chúng phụ Khmer chung ngư rư đông trầm mốc ai rùm xóm chia môi bà phụ chung ngư. Cystic Fibrosis Brobris chia prophet chung ngư. Đại miền kế chúc nơi lời Khmer tại bàn nô. Bí rốt sinh nhá chung ngư rư đông trầm mốc. Tầng trầm mốc lăn mình đắng hô tắc xâm báo. Miền đọc sạch bó xó rư bó prophet. 7. វិធីព្យាបាលឬដងច្រមុះការព្យាបាលអាចធ្វើទៅបានដោយគ្រូពេទ្យមើលទៅតាមទំហំនិងកម្រិតនៃឫសដងដែលមានជំងឺឫសដងច្រមុះអាចមាន 4 កម្រិតគឺកម្រិតទី 1 គឺមានបន្តិចបន្តួចកម្រិតទី 2 គឺមានធំបន្តិចកម្រិតទី 3 គឺដុះស្មើនឹងកណេនិងទី 4 គឺដុះពេញច្រមុះតែម្ដងក្នុងករណីទី 1 និងទី 2 គ្រូពេទ្យអាចព្យាបាលដោយការប្រើប្រាស់ថ្នាំប៉ុន្តែបើកម្រិតទី 3 និងទី 4 ដែលឬដងច្រមុះមានសភាពរីកធំទៅហើយនោះត្រូវទាមទារឲ្យមានការវះកាត់ដោយកាត់សាច់ឬដងនោះចេញទើបអាចជួយសង្គ្រោះអ្នកជំងឺបានពេលខ្លះទៀតគ្រូពេទ្យក៏អាចធ្វើការវះកាត់ដោយអង់ដូស្ត្រូពីដែលជាវិធីមួយល្អប្រសើរសម្រាប់អ្នកជំងឺនៅពេលបច្ចុប្បន្ននេះ4. ផលវិបាកនៃឫសដងច្រមុះករណីដែលជំងឺស្ថិតនៅកម្រិតតិចតួចអាចប្រើប្រាស់ថ្នាំបានដូចជាស្បោយកូទីកូអ៊ីតដែលត្រូវប្រយ័ត្នចំពោះអ្នកជំងឺដែលមានជំងឺរលាកក្រពះជំងឺទឹកនោមផ្អែមនិងជំងឺលើសឈាមជាដើមជំងឺឫសដងច្រមុះភាគច្រើនធ្វើការព្យាបាលជាសត្វស្បើយហើយអាចមានការរើមកវិញដោយសារសាច់ឫសដងដុះមកវិញនៅថ្ងៃណាមួយ5. ដំបូន្មានចំពោះជំងឺប្រភេទនេះពេលធ្វើការព្យាបាលទាមទារឲ្យអ្នកជំងឺធ្វើការតាមដានជាដំណាក់កាលដើម្បីបន្ថយការរើមកវិញឬការដុះមកវិញនៅសាច់ឫសដូងតែនៅអាចដុះមកវិញទៀតគ្រាន់តែថាបើអ្នកជំងឺធ្វើការតាមដាននិងប្រើប្រាស់ថ្នាំមួយចំនួនដើម្បីទប់ស្កាត់នោះវាអាចពន្យាការរើឡើងវិញបានហើយសូមអរគុណចំពោះការទស្សនារបស់លោកអ្នកពួកយើងខ្ញុំនឹងខិតខំរកអត្ថបទថ្មីៗបន្ថែមទៀតដើម្បីចែករំលែកនិងផ្ដល់ចំណេះដឹងជូនលោកស្រីនៅអ្វីដែលក្រុមពួកយើងបានដឹងនិងស្រាវជ្រាវកន្លងមកសូមអរគុណ